สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมสาพาแซ่บมาละค่ะ นี่ค่ะพี่น้อง มื้อนี้สมพามาก้อยปลาเนาะค่ะ ก้อยปลานิลเนาะค่ะ อันเอฟซีเพิ่นขอมาเนาะค่ะ สมกะจัดให้ค่ะ ก้อยปลานิลค่ะ วัตถุดิบเครื่องปรุงก็สิมีนี่ค่ะ มีปลานิลเนาะค่ะ แล้วก็มีหมากนาวค่ะ มีเกลือค่ะพี่น้อง ผงชูรส ข้าวคั่วค่ะ พริกป่นเนาะค่ะ เครื่องก้อย เครื่องลาบบ้านเฮานี่แหละค่ะ มีต้นหอม ผักชี สะระแหน่หั่นค่ะพี่น้อง มีตะไคร้ หอมแดงค่ะ ซอย น้ำปลาแดกค่ะพี่น้อง วัตถุดิบเครื่องปรุงมีเท่านี้เลยค่ะ นี่ค่ะ สมกะเตรียมผักไว้แกล้มแล้ว มาค่ะ สมมาลงมือปรุงกันเลยค่ะ พี่น้อง สมสิบีบหมากนาวใส่ค่ะ ใส่เกลือเข้าไปจักหน่อยค่ะ ยังบ่ทันได้ปรุงเด้ค่ะ สมสิบีบเอาน้ำมันออกซะก่อน ให้มันแข็งๆ ค่ะพี่น้อง นี่ค่ะ ใส่เกลือลงไป บีบหมากนาวค่ะ บีบหมากนาวไปจักสองลูกนี่ค่ะ เองเนาะค่ะ ฝีมือเจ้าของนี่แหละค่ะ คั้นไปเลยค่ะ แล้วน้ำที่สมคั้นนี่ สมสิเอาใส่ต้มค่ะพี่น้อง สูตรการก้อยปลาบางจังหวัดบางพื้นที่ก็อาจสิบ่คือกันเนาะค่ะ สมกะสิปั้นเอาเลยค่ะ เนี่ยมันสิเป็นแข็งๆ ปั้นน้ำออกค่ะพี่น้อง นี่ค่ะ นี่น้ำขี้มือเจ้าของนี่ สมกะสิเอาไปใส่ต้มค่ะพี่น้อง คือเนื้อปลาสุกนี่ค่ะพี่น้อง ต่อไปสมกะสิปรุงเลยเนาะค่ะเนาะ ใส่ข้าวคั่วเข้าไปเลยค่ะ ข้าวคั่ว นี่ค่ะ ผงชูรส ใส่เกลือเข้าไปจักหน่อยค่ะ นิดเดียวค่ะพี่น้อง เพราะว่าในนี้มันมีเกลืออยู่แล้ว พริกป่นไปเลยค่ะพี่น้อง พริกป่น สมใส่น้ำปลาแดกไปจักหน่อยค่ะ เพิ่มความนัวเนาะค่ะ คนไปเลยค่ะ คือกันเลยค่ะ กับลาบก้อยบ้านเฮา ปลานิลสองโตค่ะพี่น้อง เดี๋ยวสมขออนุญาตซิมเบิ่งก่อนค่ะ ใส่หัวไปจักหน่อย ใส่ปลาแดกจักหน่อยค่ะพี่น้อง ตะไคร้ไปเลยค่ะ ตะไคร้ หอมแดง ได้ละค่ะพี่น้อง แซ่บแล้ว ต้นหอมผักชี ไปเลย มาเด้อค่ะเด้อ มากินนำกัน แซ่บๆ ก้อยปลานิลค่ะพี่น้อง หอมๆ เลยค่ะ กับข้าวเหนียวฮ้อนๆ เนี่ยค่ะ ได้ละค่ะ มาเด้อค่ะเด้อ แซ่บๆ นำกัน สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมสาพาแซ่บมาละค่ะ มาค่ะพี่น้อง เฮ็ดแล้วแล้วก็มากินข้าวนำกันค่ะ โอ้ เสียงกะเปลี่ยนแหน่จักหน่อยเนาะค่ะ เป็นหวัดยังบ่ทันเซาอยู่ค่ะพี่น้อง นี่ค่ะ ได้ก้อยปลามาละค่ะ แซ่บๆ นำกันเลยค่ะ ข้าวเหนียวฮ้อนๆ วางข้างล่างเนาะค่ะพี่น้อง กับบรรยากาศเย็นๆ ค่ะ หนาวๆ เนาะค่ะเนาะ วางข้างล่างนี่ล่ะค่ะ ผักก็มี นี่ค่ะ สะเดา โอ้ มีใบมะขามหล่นใส่พร้อม มีสะเดา มีผักกาดดอก มีหมากแข้ง แล้วก็มีอัน นี่ค่ะ หมากมะระขี้นก มีทั้งหมาก มีทั้งใบค่ะ มีผักแพว สะระแหน่ คาวตอง ผักกระโดดบ้านเฮาค่ะพี่น้อง มามา แซ่บๆ นำกันค่ะ เอาต้มมาซดพร้อมค่ะ ต้มปลากับแจ่วขี้ปลาค่ะพี่น้อง มาเด้อค่ะเด้อ สมสิห่อเอาเลยค่ะ ห่อใส่ผักกระโดนนี่ค่ะ ขาดผักอีเลิดค่ะพี่น้อง กัดพริกเขานำ แมงวันค่ะ เผ็ดแล้วสะเอะค่ะพี่น้อง สะอึกค่ะ ขอโทษขออภัยหลายๆ ค่ะ น้ำซุปมันนี่แซ่บคักค่ะ ก้อยปลานิลค่ะพี่น้อง พอดีเอฟซีเพิ่นขอมาค่ะ ก้อยปลานิล หอมแดง ลงคอดีค่ะ หมากแข้ง ผักกระโดนค่ะ ห่อคำใหญ่ๆ เลยค่ะ หมากมะระหน่วยน้อยๆ ค่ะ โอ้ เกือบสำลักเลยค่ะพี่น้อง แมงวันค่ะ ขอโทษขออภัยหลายๆ ค่ะพี่น้อง อยากนำสู่อย่างสู่แนว แมงวัน อันนี้คาวตองหรือว่าพลูคาวเนี่ยค่ะ แดดมาส่องอีกแล้วค่ะพี่น้อง แจ่วขี้ปลาค่ะ ขมๆ ขาดผักอีเลิศค่ะ ผักอีเลิศห่อ มดแดงก็หายากคักค่ะพี่น้อง ส้มว่าส้มสิก้อยใส่มดแดงนำ อื้อหือ ซ่ำนี่ก็แซ่บแล้วค่ะ เดี๋ยวจักมื้อส้มสิจุอยู่ค่ะ สายจุถ่าจะคาวแหน่เด้อค่ะ บ่ได้จุโดนละค่ะพี่น้อง คิดอยากแล้ว มาค่ะ แซ่บๆ นำส้ม ผู้บ่กินดิบก็มาเอาไปขั่วเอาค่ะพี่น้อง ขอโทษขออภัยหลายค่ะ ขอโทษขออภัยผู้บ่กินดิบเนาะค่ะ ห่อเลยค่ะพี่น้อง เพื่อพี่เพื่อน้องเลยค่ะ แซ่บๆ เกือบไปแล้ว ก้างค่ะพี่น้อง ผักแพว หลายเลยค่ะ จานบักใหญ่หนึ่ง หมากมะระ แซ่บคักค่ะพี่น้อง เอาจักคำก่อนค่ะ ก้มหน้าก้มตากินคักค่ะดอก กินจนบ่แนมพี่น้องเนาะค่ะ ไปแล้วค่ะพี่น้อง เหลืออยู่น้อยหนึ่งเนาะค่ะ ก้อยปลานิลค่ะ ก้อยปลานิลแซ่บๆ FC เพิ่นขอมา ส้มกะจัดให้เนาะค่ะ ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ เด้อค่ะเด้อ ถ้ามักก็กดไลค์ ถ้าถูกใจก็กดแชร์ให้ส้มแหน่เด้อค่ะ เพื่อเป็นกำลังใจให้ส้มเฮ็ดคลิปต่อๆ ไปค่ะ พ้อกันใหม่คลิปหน้าค่ะพี่น้อง ส้มซ่าพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ